মনো আছে নি রে বো, দাদা দাদুর কথা, কিলান আমরারে মায়া করতা। তবে সবচেয়ে বেশি মনো পড়ে কুনখান জানইন নি? নানা বাড়ি থাকি আইয়ারলেও দেখিয়ারলে কিতা কইতা, কইতা, "ইয়া আল্লাহ, ইগুন্তর মুখ হুকাইয়া একবার রাগ অইয়া কিলান অইগেছইন দেখো চাই।" নানা বাড়ি থাকি আওয়ার পর ভাই, দুনিয়ার এমন কুনু দাদা দাদু নাই যে ই কথা ইখান কইবা যে মুখ হুকাইয়া একবারে শেষ। এর পরে ভাই ইন্টারভিউ আরম্ভ। নানা বাড়ি কিতা মায়া করছইন নি, হে কুনতা কইছইন নি, কিতা দি খাওয়াইলা, মুরুগ দি খাওয়াইছইন নি, ওটা দি খাওয়াইছইন নি। আমরাও যারা নাতিন সকল আছলাম, নানা বাড়ি সবতায় কুটি মারি কইতাম কুন বেলা কিতা করছইন না করছইন। আরেকটা জিনিস করতা ভাই দাদু অকলে, ধরো কুনু সময় আছে না নি ভাই মারতা, শয়তানি করলে তো, দুষ্টামি করলে তো মায়ে মারইন না নি, বাপে মারইন না নি। তো মায়ে মারার পরে রে ভাই দাদু তো উসলাম, কিতা কইতা জানইন নি? তে ইগুরে বেটি তোর বাপর বাড়ি থাকি লইয়া আইছত নি ইগুরে, ইগুরে মারতে। আরো বার দেখি যদি মারে তো বহুত বড় অসুবিধা অইবো। এখন এই আরো দরবার, এখন আর শাসন করা আর যায় না দাদু অকলর কারণে। আরেকটা জিনিস ভাই খুব মজা, অনেক সময় আছে মা অকলে গিয়া মাস্টর উস্টরে রাখলে মাস্টরে গিয়া কিতা কইতা জানইন নি, কইতা হাড্ডি আমরার মাংস তোমার। মানে এই লাগি ফিটিতা, শয়তানি করলে দুষ্টামি করলে ফিটিতা। এখন মাস্টরে খালি ফিটতে লেট অইতো, দাদুর বকাবকি লেট অইতো না। ইগুন্তরে রে বো মারিও না, বুঝাইয়া পড়াইও। ইতা এখনো হুরু অইছে, তত নাই আছে নি ইগুন্তরে যে মাররা। এখন মাস্টর তো একবারে বেতাইশ লাগি দিতা, আর তো মারামারি কুনু কাম নাই। এরপরে ভাই আরোকটা জিনিস খুব ইন্টারেস্টিং আছে। আমরা হুরুতাইন্তর জাত লাগা করে হুরুতাইন্তর লগে আমরা তো মারামারি দরবার বার করবো না। হুনিলতা যদি কুনুকে দরবার করছে কিংবা কুনুকে লাগালাগি করছে কিংবা কুনুকে মারছে, লগালগ আতর ধরি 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 লইয়া যাইতা ইগুর বাড়ি। ইগুর মারে বাপরে গিয়া বিচার। তো ইগে ইতা করলো কেনে গো, ইগে আমার ইতার লগে লাগলো কেনে, ইগুনি রাইছে, ইগুতার মারা ঠিক অইছে নি? মানে কুনাখানো বিপদে আপদে শয়তানি সবতার আগে গিয়া সাপোর্ট গিয়া দিতা দাদু অকলে, দাদা অকলে। ই আলাদা একটা মায়া ভাই, ই মায়া দুনিয়ার কুনাখানো নাই। আরেকটা জিনিস না কইলে না অয় রে ভাই, কুনু কুটুম বাড়ি গেলায় কিবা দাদুর লগে, বুঝছো নি? তো দাদু কিতা করবা জানো, তাইন তো খাইলা খাইলা, আর তুমারে যদি আগলা দেখইন, তুমারে অখন হয় দাদু, আর গুড়িত গেলা, খা, তা খা। তখন এটা শরম করতো, বুঝছো নি? এরপরে এখন দাদি দিলা কিতা খাইলা, কিংবা কুনু কুটুম বাড়ি যাইতায় নাইলা, আইবার সময় কুনু একটা কাগজও কিংবা কুনু একটা জিনিসও মলিয়া তোমার লাগি লইয়া আইলা। শরম করতো, কিন্তু দাদুর যে ই মায়া ভাই, ইতা আইজকাল জমানা নাই। কুনু সময় ধরো টেকা পয়সার দরকার, কলে কলে গিয়া কইলা, কলে কলে আতো আনি দিতা, মুঠিত করিয়া, লুকাইয়া আনিয়া দিতা, কেউ যাতে না দেখে। কুনাখানো যাইতা, লুকাইয়া মুঠিত আনি 8 টেকা দেওয়া। ই যে মজা ভাই, ইটা আমার মনো অয় না যে এখনকার যুগর হুরুতাইরা পায় কিনা না জানি না। এরপরে সন্ধ্যাবেলা অনেক সময় কিতা, আমরা উঙ্গাইতাম, উঙ্গাইলো, "খানো গো, তারা বাদ দো, ঘুমাউক্কা, খালি পড়া পড়া, এমনেও পড়িবা, সারা জিন্দেগি রইয়া গেছে, পড়িবা, ও ইয়ে করো, বাদ দো।" অত শেষ, মা। কুচ্চা অইলেও ফট করি দাদুর গেছে আইয়া বইলো মা, আর কেউ কুনতা কওয়ার কুনু লাইন নাই ভাই। দাদা অকলর আরেকটা জিনিস না কইলে না অয়। বাজার থাকি কলে কলে আনিয়া দিতা যে চাটা, ইতার নাম অইলো গি মজা। দিয়া আবার কলে কলে দিয়া কইতা, "কলে খাইস না, কলে কলে খা।" ই মজাটা রে ভাই, দুনিয়ার সব মজা থাকিও ব্যতিক্রম। ভিডিও শেষ করার আগে একটা কথা কই, আমরা অনেকর দাদা দাদু দুনিয়াত আছইন, আবার অনেকর নাই। যারার আছইন, তারা তো অনেক ভাগ্যবান, আর যারা দুনিয়াত নাই, আল্লায় তারারে বেহেস্ত নসিব করউক্কা। দুনিয়াত যেলা তারা আমরারে নিঃস্বার্থভাবে ভালোবাসা দিছইন, পরকালেও আল্লায় তারারে জান্নাত দেউক্কা। অউ দোয়া মন থাকি রইল। ভালা থাকউক্কা সব দাদা দাদু, দুনিয়াতও আখেরাতেও।